just really happy to share today with you guys. Everyone, Lisa! Are you guys ready to party right now, right? Hi, I'm Jisoo. Nice to meet you guys. I'm so happy tonight because you guys bring. Amazing and unforgettable night today. 여기 와주신 모든 분들 제가 생각할 수 있는 가장 큰 숫자만큼 감사합니다. 진짜 너무 행복하고요. 이렇게 많은 분들 와주셔서 링크가 없었다면 해내지 못했을 거예요. 사랑해요. Straight to the top.
있지. 자, 오늘 밤이야. 난 누굴 보고 네 혼을 뺏었나. Look what you made of.
하지만 자세부터 다름 향하고 나타나면 카페 붙은 가름 맥힌다 튕긴다 내 맘대로 봐 Scream for this one. Yo, we some bitches. You can manage. Don't be all that with my head and
와. 블링크. 아니, 오늘 블링크 분들 어제보다 함성 소리가 더 큰 것 같아요. 같아요. 맞아요. 저도 공감했어요. 언니도 느꼈죠? 우리 멤버도 다 느꼈죠? 어제보다 훨씬 더 큰 것 같아서 오늘은 진짜 저도 모르게 에너지가 막 이렇게 올라왔어요. 끝까지 꼭 이 에너지로 달려봅시다. 근데 오늘 스트리밍으로 더 많은 분들이 보고 계시다고 해요. 전 세계 블링크가 오늘 이 공연 저희 피날레 마지막 공연을 함께 해주고 계신데 전 세계 팬분들한테도 한번 인사를 해볼까요? 네, 좋아요. 하나, 둘, 셋. 아닌가요? 안녕! 하이! 화면 보고 얘기하면 되나? 안녕하세요. 안녕하세요. 하이! 아니, 오늘 진짜 특별한 날이잖아요. 그렇죠? 오늘 진짜 특별한 날이잖아요, 그죠? 여러분 어떤 날인지 아세요? 무슨 날이에요, 로즈씨? 저희 봄핑크의 네. 마지막 공연입니다. 1년간 해온 투어의 마무리를 지금 여러분이 함께하고 계신 건데 오늘 미친 듯이 소리 질러주시고 춤춰주실 준비 되셨나요? 언니, 근데 마지막 같은 거 하고 싶어요. 소감 한마디. 죄송해요. 언니 어떻게 일단 블링크가 앉아있는 모습을 보고 심히 서운한 제니이고요. 일어나야죠. 이 타이밍에 일어나야죠, 여러분. 자리에서 일어나요. 저희를 위해서 일어나 주실 수 있으신가요? 스탠드업 가능하신가요? 그런 느낌인 것 같아요. 근데 저 하고 싶은 얘기 있는데요. 웜업을 해야 될 것 같지 않을까요? 뭔가 이 웜업을 하고 싶어요. 웜업이 안 돼 있는 느낌이에요. 몸이 아직 안 풀렸나 봐요. 안 풀렸어요. 우리 블링크 몸 다 뿅뿅을 이렇게 흔들어 볼까요? 여러분 뿅뽕을 한번 이렇게 뿅뽕 스트레칭 들어봐주세요. 한번 해주세요. 네? 뿅뽕 스트레칭. 뿅뽕 스트레칭. 자 여러분 이게 뿅뽕 스트레치라고 하는데 이렇게 양손으로 핸드폰 이렇게 잠깐 주머니에 넣으시고 If everyone can put their phones in their pockets 뿅뽕 들어주시고 오오오 오른쪽부터 갑니다. 오른쪽 왼쪽 오른쪽 왼쪽 그리고 한번 돌려. 네, 집에서도 다 돌리고 계신가요? 하나 더 있어요. 네네. 소리 웜업도 해야 될 거 아니에요. 그럼 우리 그거 할까? 블랙 그럼요. 좋아요. 저희가 블링크 여러분들이랑 같이 하는 게 있는데 저희가 블랙핑 하면은 여러분들이 큰 소리로 블링 해주면 되는 거거든요. 한번 해보겠습니다, 그럼. 볼까요? 3, 2, 1. 블랙핑! 오! 더 잘할 수 있을 것 같아. 잘할 수 있을 것 같아. 더 잘해주세요. 더. 아직. 아, 3, 2, 1. 블랙핑! 와. 브라보. 더 준비가 됐네요. 좋아요. 다음 곡으로 넘어가기 전에 제가 일어나 달라고 부탁은 했지만 의자 위에는 올라가면 안 된다고 하니까 그 점만 꼭 지켜주세요. 좋겠어요, 알겠죠? 그럼 영어로 한 번만 해주세요. So we did say that it'd be nice if we stand up, but it'd be great if we don't go on top of the chairs. So stay in your seat on the floor, and that would be great. Yay! Okay, Jisoo. 힌트 주세요, 다음 곡. 그럼 다음 곡으로 넘어가기 전에 다들 이 노래를 아실 거라고 생각하는데 다들 즐겨주시기 바랍니다. 다음 곡은 Hey boy Make a whistle like a missile Bomb, bomb Every time I show up Now I'm on Make a whistle like a missile Bomb, bomb Every time I show up, blow up, oh. And the moon, and the war, and the sun, I'm sorry, when I'm pretty, I'm too mad at it. 이렇게 저녁에 hit, boom, boom. 24, 365, 어찌 너와 다시 한번 봐. 낮에도, 이 밤에도.
이렇게 나를 원해 yeah. 모든 남자들이 남을 죽여 대부분이 날 걸 할 수 있다 착각하지 마는 건 원치 않아 맘을 원해 나 너 심장을 노려내 무효가 아주 씩씩하게 대놓은 씩씩하게 so hot so hot 내가 어쩔 줄 모르게 해 나지막이 불러줘 내 귀가에 저는 휘파람쳐
Gloria. Dancing in the moonlight, nobody can see. It's just you and me tonight. Yeah.
steps drops. Just a little touch, my world stops. Finally, I know that you're mine. I don't wanna fall. Don't wanna play this game of love. Oh, ayo, there's nowhere to hide. I really like it. Nothing in the world can make me feel the way you do the things you do. I really like it. Nothing in the world can make me feel the way you do the things you do. I love you and me, dancing in the moonlight. Nobody can see, it's just you and me tonight. I love you and me, dancing in the moonlight. Nobody can see, it's just you and me tonight. Look at you. Under the moonlight, all in the moonlight. Touch you for the ring, I do, I do. Vibes, don't get the blue light. We're getting nasty, I found my new ride. Here in the backseat, love so good. I bet he be cashing out. Got a feeling that brush like it passing out. Cutting in the leaves, girl, so we crashing out. BB with the bay, I can back it out.
같진 않아. 나만 바라봐. 그게 당연한 거야. 욕심이 아니잖아. 바보처럼 멀어지다가 내려올 거. 떠날 때 변한다 해도 지금은 make sure.
keep on falling for me. I love the way to feel. On my ass tonight, everyone silent. Listen to mama, you talk, but no one like it. Yeah, yeah, everyone know what I mean. When is it green? When is it green? Let me go. Give me what the hell I want. Give me what the hell I want. Hey, take the money, make your bank account number. That's the shit that's never getting bounced on your bitch. I do the money, this just made a honey bit.
but me sit it tonight, I'm better yet. It could not be on the test, but let's hope that I do yes. I can pop strong and no, yeah, or the trigger shine. You're a good kicking it up. Catching for cover the drop. Finally, one good love. To Nana, but give me some rock. I don't so mad that you're proud of the death. I'm not even dope, like have all the head. It started to tell me, it's like I'm telling you, but she had been good. Yeah!
No love, no more my exes. No, no diamond rings. I'm setting so to the left, but the left below. Didn't wanna be a princess. I'm priceless. I'm a prince, not even on my list. Love's a drug and I quit. No doctor could help when I lost. I'm a doctor, I'm chronic. See the more when more touch us go. And men in Greca. Blood on my legs. The fist so good. I'm down. I put on a good move. Everybody clap!
Shut down.
오늘 정말 열기가 뜨겁네요.
여러분도 이 열기가 느껴지시나요? 근데 저쪽에 좀 이렇게 앉아 계시는 분들이 저를 좀 서운하게 했어요. 다들 일어나서 저쪽? 저쪽이었어요. 급하게 일어나고 있는 거 다 보여요. 다 지켜보고 있습니다. 저 우리 2층, 3층 한번 인사하고 싶은데. 2층, 3층, 4층까지 있다고? 4층까지 있어요? 자, 4층 소리 질러! 뭐야? 2층, 3층 질 수 없죠, 그쵸? 소리 질러! 우리 ground floor 질 수 없죠. 하나, 둘, 셋, 소리 질러! 와! 이제 다 같이 소리 질러! 아, 이렇게 많은 분들께서 저희의 마지막 공연까지 이렇게 응원해 주러 와주셔서 진짜 너무너무 행복한 것 같아요. 옛날에 우리 첫 아이아이의 저번 투어의 첫 공연도 갑자기 기억이 나는데 아직 기억나. 저번 투어의 첫 저번 공연? 투어의 서울 첫 공연? 여기서 했던 거 기억나죠? 진짜 그때도 뭔가 평생 기억에 남을 것 같았는데 이제 저희 두 번째 월드투어 이렇게 마지막까지 이렇게 서울에서 하게 돼서 진짜 너무 행복하고요. 이렇게 많은 분들이 와주셔서 진짜 너무너무 감사합니다. 오늘은 울지 않을 거예요. 울지 마, 울지 마. 울 거예요. 제가 어제 울었거든요. 봤어요 혹시? 소리도 봤어요. 진짜 찐이죠? 막 입꼬리 내려가고. 오늘은 안 울 거죠? 오늘 안 울 거예요. 오케이, 지켜봅시다. 예예. 예. 오케이. 아무튼 너무 재밌는 것 같아요. 맞아요. 저희가 이제 콘서트의 끝을 달려가고 있는데 정말 이때까지 했던 쇼와 다르게 한 달락 한 달락 끝날 때마다 마음이 되게 뭉클해지고 있는데 여러분은 혹시 어떤가요? 좋은 건가요? 진짜 1년을 마무리하는 하루인 만큼 끝까지 다 같이 즐겨주셨으면 좋겠는데 다음 곡은 저희 밴드와 함께 할 거니까 걸어가면서 저희 밴드를 한번 소개해보도록 하겠습니다. 네. 오늘 저희 키보디스트 영입니다. Pretty give it up for Young! Hey, what's up? 저희 첫 투어도 그렇고 이번 투어도 함께 돌아준 밴드니까요. 더 큰 함성 부탁드려요. 오늘 기타에는 척이 있습니다. 하이 척! 그리고 our everything, Mr. Omar, 인사해주세요. 베이스 담당입니다. 그리고 드럼에는 섹시한 오빠 데니! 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 그리고 프로듀서 브랜든입니다. 그래서 우리 다음 곡을 불러볼 건데요. 준비됐나요? 네. 이 곡은 영어예요, 여러분. 풀 영어니까요, 여러분. 영어 실력 저희가 한번 풀했습니다. This is
break the rules and broken hearts in two. Moment to make the rules and play it for what ain't that hard to choose. Take your pride to do's and don'ts and lose and want some get in mind. Mine's is mine, yours is mine, this is mine, get it right. Sometimes I like to go play birdie, just like a lot of fun boys do. Woo! That's my choice and there's no one I'm hurting when that's not good.
즐겨주세요.
있어 shut down 간판 내리고 문 잠가 shut down whip it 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 it's black and it's pink once the sun down when we pull up you know it's a shut down 간판 내리고 문 잠가 shut down Bitch, 나는 solo. Down. Nah, you don't.
나는 solo.
Blackpink in your area. Blackpink in your area. In a bad girl, I know I am. And I'm so hot, I need a fan. I don't want a boy, I need a man. I'm gonna dance like I don't know what I'm saying, baby.
일단 저희 이 열기가 식기 전에 사진을 찍을까요? 네! 좋습니다. 오늘 저희 1년 동안 투어의 진짜 피날레 콘서트의 마지막 날이잖아요. 정말 기념적인 날이니까 다 같이 예쁘게 사진을 남겨봅시다. 좋아요. 다들 뿅뽕 찍어요, 우리. 뿅뽕스 업 플리즈. 오늘도 네. 곧 오늘도 뭐냐 케이크 있어. 어머 오늘도 우와 멋있다. 이 반대쪽으로 오늘 누구예요? 오늘은 멋있는 케이크 반대로 해주세요. 감사합니다. 와 블랙핑크 케이크. 이 순간이 영원할 수 있게 우리가 함께 할게. 이거 있어요 여러분도? 여러분도 이거 있나요? 이거 있으신 분 이거 업. 이거 업. 이걸로 업 플리즈. 없으신 분들은 뿅뽕 2층 up. 3층도 업 플리즈. 4층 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 없어요? 4층 4층 이거 없어요? 뿅뽕 업. 좋아요. 오. 와 엄청 엄청 이쁘다. 아 감사합니다. 3 2 1 치즈. 치즈. 김치. 우리 댄서 우리 댄서 언니 오빠들과 밴드도 함께 사진을 남겨볼까요? Come on, come on, come on. Come on, come, come. It's our last picture together. Come on. 저희만큼 고생해주신 분들입니다. 박수 한번 부탁드려요. 아니 오는 거 아니죠? 네. 아, 네. 네. 아니 아니에요. 진짜 어떡해. 그 스트리밍으로 보고 계시는 블링크 재밌게 보고 계시나요? 아, 자, 감사합니다. 아, 소리가 없네요. 아, 까먹었어요. 그럼 저희 소감 한마디씩 할까요? 멤버들? 네. 좋아요. 좋아요. 먼저 할게요. 우리 마돈니부터. 네. 저희가 딱 1년 전에 오늘이 아니라 지금 이 정도 시기에 딱 서울에서 시작해서 이제 1년 후인 지금 여기서 이렇게 피날레 콘서트를 마무리할 수 있어서 너무 행복했고요. 끝까지 이렇게 좋은 추억으로 마무리할 수 있게 해준 어제 오늘 온 우리 링크들 너무 고맙고. 오늘 되게 하면서 막 여러 생각이 들더라고요. 막 저희가 다 같이 이제 1년 동안 투어하면서 아무도 안 아프고 뭔가 건강하게 잘 마무리할 수 있어서 다행이었고 다치지도 않아서 너무 다행이고 그 1년간 블링크가 여러 나라에서 많은 블링크들이 저희한테 힘을 줘서 너무 감사하다고 생각합니다. 네, 정말 블링크도 블랙핑크도 모든 스태프분들도 다 너무 고생하셨습니다. 감사합니다. 아니 우리 첫 서울 콘 때 저희 앵콜 콘 부를 때 재미 언니가 울던 게 어저께 같은데 기억나? 아 스테이 부르면서 언니 열었을 때 스테이 맞아. 맞아요. 그게 기억나요? 저기서 저기서 맞아요. 이렇게 몇 년이 지난 거죠? 그때 이후로 한 4, 5년 지났나요? 아직 똑같아 보여요.
동안이세요. 감사합니다. 동안이세요. 감사합니다. 아무튼 제가 엊그저께 같은데 이렇게 월드 투어 두 번도 했고 이렇게 마지막 포감을 하고 있는 느낌이 아주 뭔가 신기해요. 그냥 엊그저께 같아요. 정말 진짜 1년 내내 비행기 타고 이렇게 왔다 갔다 하면서 돌았지만 뭔가 이렇게 시간은 기념이니까 뭔가 항상 이렇게 블링크들이랑 이렇게 저희가 하나가 된 느낌이 들어서 마지막이지만 뭔가 영원히 이럴 것만 같은 그런 느낌밖에 안 드는 것 같아요. 그래서 행복합니다. 저는요, 또 저는 사실 블링크한테 하고 싶은 말 까먹지 않고 핸드폰으로 적어왔어요. 와우. 그래서 잠깐 네. 핸드폰만 핸드폰 바꿔 올게요. 핸드폰 좀 주세요. 리사 핸드폰. 아, 감사합니다. 적어왔어요. 와우. 네, 제가 적어왔어요. 어머. 왜 이래요? 자, 투 우리 블링크. 자, 우리 만난 지 벌써 2596일이 되었어요. 이번 투어는 블링크와 함께 했기 때문에 정말 다양하고 대단한 공연장에서 무대를 할 수 있었어요. 블링크가 없었다면 분명 해내지 못했을 거예요. 날씨가 좋든 안 좋든 항상 끝까지 응원해 주시고 같이 즐겨 주셔서 너무 감사합니다. 이런 멋진 경험을 하게 해주신 블링크 너무나 사랑하고 저의 20대를 함께 빛내주셔서 너무 감사합니다. 감사합니다 블링크. 사랑해. 귀엽죠? 무슨 동화를 읽어주는 줄 알았어요. 너무 귀여워가지고. 눈물 난다요. 아, 다시. 죄송해요. 우선 일단 우리 멤버들한테 너무너무 수고했다고 말하고 싶고 이게 말이 1년이었지만 저희가한텐 정말 다사다난한 정말 많은 비행기에서의 시간과 이동과 그런 거를 했어야 했는데 그래도 저희가 넷이서 언니가 말한 것처럼 건강하게 서로를 이끌어주는 마음이 있어서 여기까지 올 수 있지 않았냐 해서 멤버들한테 진짜 우리 너무 고생 많이 했다고 말하고 싶고 진짜 앞에서 멤버들이 말했지만 저희가 데뷔한 지 7주년을 맞이했어요 올해. 근데 7주년 맞죠? 네. 맞아요. 네, 맞습니다. 7주년을 맞이했는데 그 시간들을 돌려보면 저희가 멋있고 좋은 모습을 보여드리고 싶어서 막상 한국에서 많은 블링크들을 많이 만나지 못했던 것도 있고 그런 게 너무 아쉬워서 꼭 이번 앵콜 피날레만큼은 서울에서 하고 싶었는데 그게 이루어져서 너무너무 행복하고 이 자리를 빛내주신 모든 여러분들께 정말 감사하다고 전해드리고 싶습니다. 감사합니다. 그리고 잊을 수 없죠. 진짜 저희 모든 투어 스태프분들도 잠도 자지 못하고 저희와 함께 1년 동안 달려주셨는데 오늘까지 이 피날레를 멋있게 끝내주시기 위해 힘내주시는 거 알고 있습니다. 그래서 모든 스태프 여러분들에게도 이 영광을 같이 누리자고 말하고 싶어요. 고생 많으셨습니다. 고생 많으셨습니다. 아, 그리고 네, 블링크 여러분 언제나 저희를 응원해 주시고 사랑해 주셔서 감사하고 앞으로도 저희는 멋있는 블랙핑크가 되보도록 하겠습니다. 사랑해요. 감사합니다. 감사합니다. 가볼까요? 네. 정말 마지막으로 한번 가볼까요? 가볼까요? 이럴 때를 위한 노래네요. 마지막처럼 춤을 춰봅시다. Oh my, let's go!
여러분 너무 고생 많으셨습니다. Thank you guys so much. 댄서분들 너무 고생 많으셨고요. 저희 밴드 band, thank you guys so much. It's been amazing. You guys have been great. Thank you so much. 저희 스태프분들, chemistry team, production team, 공연 팀 다 너무 고생 많으셨고요. 정말 너무 감사드립니다. 멤버들 너무너무 고생 많았고 너무 고맙고 사랑하고요. 무엇보다도 저희 서울 블링크 이렇게 마지막까지 함께해 주셔서 너무너무 감사드립니다. 앞으로도 더 멋있는 모습 보여드린 블랙핑크 되도록 하겠습니다. 지금까지 로제, 채니, 리사, 지수, 블랙핑크였습니다. 감사합니다. 말 때로 내 맘에 상처를 내놓고 미안하단 말 한마디 없지도 날 혼자 위로하고 오늘 하루도 혹시나 떠날까 늘 불안해해. I just want you to stay. 점점 무뎌져가는 너의 그 무표정 속에 oh, 점점 내려놓 잠을 거울에 속삭이곤 해. Oh, 늘 당연하게 생각하는 너지만 그게 너다워. 그래도 stay, stay, stay with me. 널 닮은 듯한 슬픈 멜로디 이렇게 나를 떠나지마. 아직 날 사랑하니 내 맘과 같다면 오늘은 떠나지마. 굳이 너여야만 하는 이유 묻지마. 그저 내 곁에 stay with me. It goes a little something like la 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 la. 사실은 난 더 바라는 게 없어. 이제 심장은 뛰긴 하는 건지 무감각해. 그래 사람들과의 억지스런 한마디보다 너와의 어색한 침묵이 차라리 좋아. So stay. 그게 어디가 됐건 말야 가끔 모두 미울 때면 I'll be your fire. 거짓 같은 세상 속 유일한 truth is you. This a letter from me to you. 널 닮은 듯한 슬픈 멜로디 이렇게 나를 떠나지마. 아직 날 사랑하니 내 맘과 같다면 오늘은 떠나지마. 굳이 너여야만 하.
그저 내 곁에 Stay with me It goes a little something like La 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 Something like la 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 la